ఇంకొక ముఖ్యమైన విషయం ఏంటంటే ఈ రోజుల్లో మనం చూస్తూ ఉంటే ఈ వైరస్ బారిన పడే భయం ఒకటి, రేపు వచ్చేటువంటి వర్షాకాలం కానివ్వండి, వింటర్ సీజన్ కానివ్వండి, ఈ క్లైమేట్ వేరియేషన్స్ వల్ల కూడా ఇమీడియట్గా చాలామందికి జలుబు బారిన పడే అవకాశం ఉంటుంది, దగ్గు బారిన పడే అవకాశం ఉంటుంది, ఊపిరితిత్తుల ఇన్ఫెక్షన్ బారిన పడే అవకాశం ఉంటుంది. ఇలాంటి సందర్భాల్లో ఏం చేస్తే బాగుంటుంది, వంటింటి చిట్కాలు ఏంటి, ఇంటి దగ్గర మనం ఏం చేస్తే బాగుంటుంది, డాక్టర్ని అప్రోచ్ అయ్యేది ఎప్పుడు, వైద్యుడిని ఎప్పుడు సలహాలు తీసుకోవాలి, వైద్యుడితో మనం ఎప్పుడు కాంటాక్ట్లో కావాలి. మనకి జనరల్గా ఏమవుతుందంటే ఈ జనరల్ కోల్డ్, జనరల్ ఫ్లూ లైక్ సిమ్టమ్స్, ఏది రన్నింగ్ నోజ్, ముక్కులోని చీవిడి కారటం, జలుబుగా అనిపించడం, తలనొప్పి రావడం, గొంతు నసనసగా ఉండడం, ఇలాంటి సందర్భాల్లో మనకి ఏజ్ ఓల్డ్ ప్రాక్టీస్ ఏంటంటే మా దగ్గర కూడా చాలా చోట్ల కూడా కొన్ని ప్రాక్టీస్లు ఉంటాయి. నెబులైజేషన్ అని, తర్వాత స్టీమ్ ఇన్హలేషన్ అని. సో సింపుల్ ప్రాసెస్ గ్రామీణ ప్రాంతాల్లో కూడా మీరు చేసుకోదగింది. ఇందా నేను చెప్పినటువంటి పాలు పసుపు అన్నది, పాలు ఒక గ్లాస్ పాలు, ఒక చెంచా పసుపు, రెండు కలుపుకొని తాగటం వల్ల మనకి వ్యాధి నిరోధక శక్తి, న్యాచురల్ యాంటీబయోటిక్ కెపాసిటీ పెరిగే అవకాశం ఉంటుంది. అంతేకాకుండా ఎప్పుడు మనం ఒకవేళ ఇలాగ నసనసగా గొంతు తలనొప్పిగా ఉంటే ఏ విధంగా మనం చేయొచ్చు అంటే, బాగా వేడి నీళ్ళు, అంటే గ్రామీణ ప్రాంతాల్లో ఈ స్టీమ్ ఇన్హలేషన్ ఉండలేకపోవచ్చు, నెబులైజేషన్ లేకపోవచ్చు, కానీ ఇన్ఫెక్షన్ ఛాతీలో గొంతులో కూడా గొరగొరగా ఉన్నప్పుడు కూడా ఏం చేయాలంటే, చక్కగా ఒక వేడి నీళ్ళని బాగా కాచి, మనం కాల్చుకోకుండా, మన శరీరానికి ఎక్కడ అంటుకోకుండా వేడి నీళ్ళని బాగా కాచి, పొగలు వచ్చేటువంటి వేడి నీళ్ళని కాసుకొని ఒక దుప్పటి తీసుకొని దాంట్లో కాస్త జెండు బాము, విక్స్, అమృతాంజనం అన్నీ వేయొద్దు. జెండు బాము కానీ, విక్స్ కానీ, అమృతాంజనం కానీ ఏదో ఒకటి వేసి, కాస్త పసుపు వేసి బాగా దాన్ని కలయి తిప్పుతూ దాని మీద చెద్దర వేసుకొని కనుక మనం తలకాయ మొహం పెట్టినట్లయితే ఆ వేపర్స్, ఆ యొక్క ఆ ఫ్యూమ్స్, ఆ వేపర్స్ మన ముక్కులోకి వెళ్ళి మన ముక్కు క్లీన్ అయ్యి మన గొంతు కూడా ఏమైనా ఇన్ఫెక్షన్ అంతా క్లీన్ అయ్యేటువంటి అవకాశం ఉంటుంది. దీన్ని ఆవిరి పట్టడం అంటారు. ఈ ఆవిరి పట్టేటువంటి ప్రక్రియ మనకి ఏజ్ ఓల్డ్ ప్రాక్టీసు ఎప్పటి నుంచో చేస్తూ ఉంటారు. మా అమ్మగారు నాకు చేశారు. అట్లాగే అందరికి కూడా ఈ జలుబు వచ్చినప్పుడు ఊర్లలో ఇలాంటి ప్రక్రియ చేసుకోవచ్చు. తేలికపాటి విషయం ఇది. ఎప్పుడైతే ఇన్ఫెక్షన్ పెరిగి గురగుర సౌండ్ వస్తుందో తప్పకుండా వైద్యుడిని సంప్రదించాలి. ఈ గురగుర సౌండ్, ఊపిరితిత్తుల ఇన్ఫెక్షన్ పెరిగినప్పుడు డాక్టర్స్ దగ్గర ప్రత్యేకంగా నెబులైజేషన్ మిషన్ ఉంటుంది. ఆ నెబులైజేషన్ మిషన్ ద్వారా చిన్నపిల్లలకు కానివ్వండి, పెద్దలకు కానివ్వండి, అవన్నీ క్లియర్ అవ్వడానికి, ఆస్తమాలో కూడా ఈ ఆస్తమాటిక్ అటాక్స్ ఉంటాయి. ఇలాంటి కండిషన్స్లో మేము ఏం చేస్తామంటే ఈ నెబులైజేషన్ మిషన్ పెట్టడానికి అవకాశం ఉంటుంది. సో ఈ నెబులైజేషన్ మిషన్ తోటి, అంటే ఇది కూడా ప్రత్యేకమైనటువంటి కెమికల్స్, ఆ మందులు ఉంటాయి, ఆ మందుల్ని వాటిలో వేసి ఆ నెబులైజేషన్ మిషన్ పెడితే వాళ్ళు గాలి పీల్చుకొని ఆ లోపలికి ఆ వేపర్స్ వెళ్ళి, ఆ మందుతో కూడుకున్న వేపర్స్ లోపలికి వెళ్ళి ఆ ఊపిరితిత్తులు క్లియర్ అవ్వడం కానివ్వండి, ఆ శ్వాస రంధ్రాలు క్లియర్ అవ్వడం కానివ్వండి, ఆ మార్గాలు ఓపెన్ అవ్వడం కానీ, ఇవన్నీ కూడా నెబులైజేషన్ అనేటువంటి ప్రాసెస్ జరుగుతుంది. అలాగే మనకి ఈరోజు మెడికల్ స్టోర్స్లో కూడా ఈ స్టీమ్ ఇన్హలేషన్స్ దొరుకుతూ ఉంటాయి. స్టీమ్ ఇన్హలేషన్ ఏంటంటే దాంట్లో మొహం పెట్టుకొని, ఇందాక నేను చెప్పాను కదా, సిటీల్లో అయితే ఈ ప్రాబ్లం ఉండదు. స్టీమ్ ఇన్హలేషన్స్, ఈ స్టీమ్ ఇన్హలేషన్ ఈరోజు బ్యూటీ పార్లర్లో కూడా 2-3 వేల రూపాయలు తీసుకొని మనకు ఆ స్టీమ్ ఇన్హలేషన్ పెడతా ఉంటారు. అదే స్టీమ్ ఇన్హలేషన్ మనం ఇంట్లో కూడా పెట్టుకోవచ్చు. ఇందాక నేను చెప్పినటువంటి గ్రామీణ ప్రాంతాల్లో ఆవిరి పట్టుకునేటువంటి ప్రక్రియ. అలా కాకుండా, ఆవిరి పట్టుకునే ప్రక్రియ కాకుండా స్టీమ్ ఇన్హలేషన్తో కూడా మన మొహం దాని మీద పెట్టి కొంచెం లైట్గా విక్స్ వేసుకొని గాలి పీల్చుకుంటే మనకి అది మొత్తం క్లియర్ అయ్యేటువంటి అవకాశం ఉంటుంది. అంటే ఆ ముక్కులు రంధ్రాలు ఆగిపోయింది, నాసిక రంధ్రాలు ఇవన్నీ క్లీన్ అవ్వటం, ఇవన్నీ కూడా జరిగేటువంటి అవకాశం ఉంటుంది. కాబట్టి ప్రభు హెల్త్ టీవీ కానివ్వండి, ప్రభు టీవీ కానివ్వండి, ప్రేక్షకులందరూ గమనించండి. మిర్రర్ టీవీ ప్రేక్షకులు కానివ్వండి, మీరందరూ గమనించి ఈ యొక్క ప్రక్రియ అన్నింటినీ చేసి మీ అంతటా మీరు చిన్నపాటి చిట్కాలతోటి ఈ కరోనా గురించి కంగారు పడకుండా, కోవిడ్ నుంచి కంగారు పడకుండా వీటన్నిటిని వాడుకోవడం ద్వారా చక్కగా ఈ న్యాచురల్ కోల్డ్ కానివ్వండి, లేదు ఇతర ఆరోగ్య సమస్యలు, చిన్నపాటి ఆరోగ్య సమస్యలు కానివ్వండి, వీటన్నిటిని పోగొట్టుకోవచ్చు. కానీ ఆయాసం కనుక అనిపిస్తే, మీకు అనీజీగా కనుక అనిపిస్తే తప్పకుండా మీ దగ్గరలోని వైద్యుడిని సంప్రదించడం ఉత్తమం. ఎందుకంటే ఒక్కోసారి మీకు యాంటీబయాటిక్ ట్రీట్మెంట్ అవసరం ఉంటుంది. ఒక్కోసారి లోవర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్లో నీరు చేరటం, న్యూమోనియా అంటారు, న్యూమోనైటిస్ అంటారు, నీరు చేరటం, ఇలాంటివన్నీ వచ్చినప్పుడు తప్పకుండా డాక్టర్ గారిని కలవాల్సిన అవసరం, డాక్టర్ గారు చూపించుకోవాల్సిన అవసరం. సో నేను ఇందాక చెప్పినటువంటి ఆహార పదార్థాలు ఇమ్యూనిటీ పెంచుతాయి. ఈ టెక్నిక్స్ ద్వారా మీరు కొంతవరకు జాగ్రత్త పడవచ్చు. ఈ విధమైనటువంటి ప్రక్రియలతోటి మిమ్మల్ని మీరు కాపాడుకోవచ్చు. నేను మీ డాక్టర్ ప్రభుకుమార్ చల్లగాలి, కన్సల్టెంట్ ఫిజిషియన్ అండ్ డయాబెటాలజిస్ట్, 1144 పిల్లర్ నంబర్, మహేశ్వరి ఛాంబర్స్, ఎర్రమంచిల్ దగ్గర, మెట్రో పిల్లర్ 1144. తప్పకుండా నన్ను మీకు ఏమైనా ఆరోగ్య సమస్యలు ఉంటే సంప్రదించండి. ప్రయర్ అపాయింట్మెంట్ తీసుకోండి. ఎక్కువ శాతం వాట్సాప్లోనూ తర్వాత మెసేజ్ల ద్వారా అయితే తేలిగ్గా ఉంటుంది. ఎందుకంటే నెంబర్ ఆఫ్ మెసేజెస్ ఉంటాయి కాబట్టి తప్పకుండా మీరు ఆ రకంగా
వాట్సాప్లో మెసేజ్లు కానివ్వండి, జనరల్ మెసేజ్ల ద్వారా సంప్రదిస్తే తేలిగ్గా అవుతుంది. నా నెంబరు 9989220003.